ములుగు జిల్లా ఏటూరు నాగారం ఐటీడీఏ పీఓ చిత్రమిశ్రను నూతన సంవత్సర శుభాకాంక్షలు తెలుపుతూ మేడారం పూజారి కాకా వెంకటేశ్వర్లు మర్యాదపూర్వకంగా కలిసి మేడారం కుంకుమను సమర్పించి బట్టలను ఇచ్చి మేడారం జాతరకు ఆహ్వానం చెప్పిన కాకా వెంకటేశ్వర్లు మేడారం పూజారి అలానే కంతనపల్లి సర్పంచ్ కాంగ్రెస్ పార్టీ సర్పంచ్ అభ్యర్థి చింత చంద్రయ్య నూతన సంవత్సర శుభాకాంక్షలు ఐటీడీఏ పీఓ చిత్రమిశ్రను తెలిపారు. అలాగే ఆదివాసీ హక్కుల రాష్ట్ర పోరాట సమితి తెలంగాణ రాష్ట్ర తుడుందెబ్బ రాష్ట్ర అధ్యక్షులు ప్రతినిధి పోడెం బాబు ఐటీడీఏ పీఓ చిత్రమిశ్రను కలిసి శుభాకాంక్షలు తెలిపారు. వారి వెంట చింత కిషన్ రావు, చింత శ్రీనివాస్ ఐటీడీఏ పీఓని చిత్రం గారిని నూతన సంవత్సర శుభాకాంక్షలు తెలిపారు.